야, 너 들어봤어? 아부다비에선 에어컨이 추워서 고장난대. 말이 안 되지? 에어컨이야 원래 더워서 트는 건데. 여긴 1년 내내 더우니까 계속 켜놓고 살거든. 근데 겨울엔 바깥 기온이 15도쯤 되잖아? 근데도 실내에선 계속 찬바람 쐬고 있음. 그러면 에어컨 속 부품에 결로 생기고 기계가 너무 차가워져서 오히려 고장나는 거야. 심지어 정비기사들이 와서 하는 말이 에어컨이 너무 추워서 고장났어요. 이래. 이게 말이 돼? 우리나라에선 상상도 못할 일인데 여긴 진짜 그런 일이 벌어져. 아부다비는 에어컨 없이 못 사는 도시야. 그러니까 여긴 여름에도 고장나고 겨울에도 고장나고 그냥 에어컨이 주인공인 도시라고 보면 돼. 한국이랑은 진짜 사는 감각 자체가 달라.